표범장 지뱀의 몸색은 옅은 황달색 바탕에 몸 전체에 흰색의 반전무늬가 있다. 주 서식지역인 모래지역 환경에 몸의 색과 반전무늬가 어울려 보호색처럼 눈에 잘 띄지 않는다. 번식기간은 7, 8월로 모래구멍에 4개에서 5개의 알을 낳는다. 먹이는 갑충이나 개미 등으로 곤충을 주식으로 한다. 하천이나 강이 모래톱, 강화구의 삼각조와 연안 모래사장에서 주로 관찰되며 서해안 사고와 도서지역이나 내륙의 낙동강, 금강변 모래톱에서 관찰된다. 매우 수가 적으며 환경부에서 멸종위기 야생동식물 2급종으로 지정 보호하고 있다.